హాయ్ ఫ్రెండ్స్, అందరికీ నమస్తే. వెల్కమ్ టు మా యూట్యూబ్ ఛానల్ టెక్ శివ ఇన్ తెలుగు. పేరు మాత్రం మర్చిపోదు ఫ్రెండ్స్. ఈ వీడియోలో మీ పాత ల్యాప్టాప్ ని ఏ విధంగా స్పీడప్ చేసుకోవాలనేది మీకైతే ఎక్స్ప్లెయిన్ చేస్తాను. మెయిన్ గా చూసుకుంటే డ్యూయల్ కోర్ ప్రాసెసర్లు, ఇట్లాంటి ఓల్డ్ ప్రాసెసర్లు ఉంటాయి కదా. సో మరి అట్లాంటి ప్రాసెసర్లు ఉన్న ల్యాప్టాప్లు అనేది చాలా స్లోగా అయితే ఉంటాయి. పవర్ ఆన్ చేసినా కానీ మనకి హోమ్ స్క్రీన్ రావడానికి 1 minute పడుతుంది, 2 minutes పడుతుంది. మధ్యలో హ్యాంగ్ అయిపోతుంది. గూగుల్ క్రోమ్ ఓపెన్ చేసినా కానీ చాలా స్లోగా ఓపెన్ అవుతుంది. ఏదైనా ఫైల్స్ ఓపెన్ చేసినా చాలా స్లోగా ఉంటాయి. సో ఇట్లా ఉండకుండా మీరు ఏమి చేంజ్ చేస్తే మీ ల్యాప్టాప్ని చాలా ఫాస్ట్గా తర్వాత కొత్త దానిలాగానే చేసుకోవచ్చు. ఐఫై ల్యాప్టాప్ ఏ విధంగా పనిచేస్తుందో ఆ విధంగా మనం చేసుకోవచ్చు అనేది మీకైతే ఈ వీడియోలో అయితే ఎక్స్ప్లెయిన్ చేస్తాను ఫ్రెండ్స్. అందరూ ఇప్పుడు వచ్చిన కొత్త ల్యాప్టాప్స్ అయితే అఫోర్డ్ చేయలేడు, ఎందుకంటే దాదాపుగా ప్రైస్ అనేది 45,000 50,000 అయితే ఉంటుంది చాలా ఫాస్ట్గా ఆ ల్యాప్టాప్ పనిచేయాలంటే. సో మెయిన్గా చూసుకుంటే ఏదైనా ల్యాప్టాప్లో ఇప్పుడు వచ్చే ల్యాప్టాప్లో కొత్తగా వచ్చే ల్యాప్టాప్లో హార్డ్ డిస్క్ ప్లస్ ఎస్ఎస్డి స్టోరేజ్ని కూడా వాళ్ళు ఇన్స్టాల్ చేసి ఇస్తున్నారు. ఎస్ఎస్డి స్టోరేజ్లోనేమో సాఫ్ట్వేర్స్ తర్వాత ఓఎస్ ఇన్స్టాల్ చేసి ఇస్తున్నారు. దానివల్ల ఏంటంటే ఎస్ఎస్డి స్టోరేజ్లో ఓన్లీ సాఫ్ట్వేర్స్ ఉంటాయి కాబట్టి సో దానికి ఎట్లాంటి డిస్టర్బెన్స్ ఉండదు కాబట్టి సో మీ ల్యాప్టాప్ అనేది చాలా ఫాస్ట్గా ఉండే అవకాశం అనేది ఎక్కువగా ఉంటుంది. సో నేనైతే చూస్తాను, ఆల్రెడీ నేను 9 years ఓల్డ్ ల్యాప్టాప్లో అయితే ఎస్ఎస్డి వేసాను. సో మరి నా ల్యాప్టాప్ ఏ విధంగా పనిచేస్తుంది ఎస్ఎస్డి వేసిన తర్వాత మీరే చూడండి ఒకసారి. సో మీరు చూసిన తర్వాత మీకే అర్థమవుతుంది మీ ల్యాప్టాప్ అనేది ఎట్లా పనిచేసే అవకాశం ఉంటుంది అనేది. సో ఇప్పుడైతే నా ల్యాప్టాప్ ఏ విధంగా పనిచేస్తుంది, సో ఎంత స్పీడప్ అయిపోయింది అనేది కూడా మీకు చూస్తాను ఫ్రెండ్స్. సో లెట్స్ గో. ఫ్రెండ్స్, మీరు ఇంకా నా ఛానల్ కి సబ్స్క్రైబ్ చేసుకోకపోతే వెంటనే సబ్స్క్రైబ్ చేసుకొని పక్కన ఉన్న బెల్ ఐకాన్ పైన ప్రెస్ చేయండి. ఫ్రెండ్స్, మీకు ఎలక్ట్రానిక్ ఐటమ్స్ లేకపోతే ల్యాప్టాప్ పార్ట్స్ అనేవి తక్కువ రేట్లో కావాలంటే మేము కూడా సేల్ చేస్తాము. సో మీరు టెక్ శివ ఇన్ తెలుగు అఫీషియల్ అనే ఛానల్లో జాయిన్ కండి టెలిగ్రామ్లో. సో దాంట్లో అయితే మేము పోస్ట్ చేస్తూ ఉంటాము ఎట్లాంటి ప్రోడక్ట్స్ అనేది మేము సేల్ చేస్తాము. మెయిన్గా చూసుకుంటే ల్యాప్టాప్ పార్ట్స్ లైక్ ఎస్డిడి తర్వాత ర్యామ్స్, ఇంకా ల్యాప్టాప్కి సంబంధించిన లేకపోతే కంప్యూటర్కి సంబంధించిన ఈ మౌసెస్ కానీ లేకపోతే కీబోర్డ్స్ కానీ చాలా రకాల ఐటమ్స్ అయితే అమ్ముతాము. సో ఒకవేళ మీకు తక్కువ రేట్లో అంటే ఆన్లైన్ ప్రైజెస్ కంటే తక్కువ కూడా మేము అమ్ముతాము. సో దానికి ఏంటంటే 1 year వారంటీ కూడా ఇస్తాం. బిల్తో పాటుగా 1 year వారంటీ అనేది ప్రతి ప్రోడక్ట్ పైన అయితే ఉంటుంది ఫ్రెండ్స్. ఇనిషియల్గా అయితే మేము ఇప్పుడు హైదరాబాద్లోనే ఆన్లైన్ పర్చేస్ అయితే యాక్సెప్ట్ చేస్తున్నాము. సో మీరు ముందుగానే ప్రీపేమెంట్ చేస్తే మేము మీ అడ్రస్కి అయితే ఆ ప్రోడక్ట్ని అయితే సెండ్ చేస్తాం ఫ్రెండ్స్. సో మీకు ఏదైనా ప్రోడక్ట్ కావాలి, ఏదైనా పార్ట్ కావాలంటే నా టెలిగ్రామ్ ఛానల్ అయితే మీరు పోస్ట్ చేయొచ్చు, పింక్ చేసి మీరు అడగండి ప్రైస్ ఎంత పడుతుంది ఏందనేది. ఒకవేళ మీకు ఆ ప్రైస్ నచ్చితేనే మీరు మా దగ్గర నుంచి అయితే కొనొచ్చు. సో తప్పకుండా మీకు బిల్తో పాటుగా వారంటీ కూడా లభిస్తుంది ఫ్రెండ్స్. చూస్తున్నారు కదా, ఇదే నా ల్యాప్టాప్ ఇంటెల్ ఇన్సైడ్ పెంటియం కోర్ 2 డ్యూయల్ ల్యాప్టాప్ అనమాట. ఇది దాదాపుగా 9 years ఓల్డ్ ల్యాప్టాప్. ఓకే, మరి ఈ ల్యాప్టాప్ మనము బూటింగ్ చూసుకుందాము, ఎంత టైంలో మనకి ఇది బూట్ అవుతుంది అనేది. సో పవర్ ఆన్ చేస్తాను. ఓకే, పవర్ బటన్ అయితే అయింది. 1 2 3 4 5 6 7 8 సెకండ్స్లోనే మీకైతే ఈ ల్యాప్టాప్ అయితే ఆన్ అయిపోయింది ఫ్రెండ్స్. సో ఇప్పుడు మీకు చూసుకోవచ్చు ఎంత ఫాస్ట్గా ల్యాప్టాప్ అనేది ఆన్ అయింది. సో ఇంతకుముందు నాకు ఈ పేజ్ రావడానికి దాదాపుగా 1 minute అయితే తీసుకునేది. సో చూసుకోవచ్చు మీకు దాదాపుగా 10 secondsలోనే మీ ల్యాప్టాప్ అయితే బూట్ అయిపోతుంది. తర్వాత దీంట్లో ఏది ఓపెన్ చేసినా కానీ మీకు ఇన్స్టాంట్గా ఓపెన్ అవుతుంది ఫ్రెండ్స్. హ్యాంగ్ అనేది కాదు, సో చాలా సూపర్గా ఉంటుంది. సో ఇదంతా ఎస్ఎస్డి వేసిన తర్వాతనే ఈ విధంగా నా ల్యాప్టాప్ అయితే అయింది. సో నేను ఒకవేళ కొత్త ల్యాప్టాప్ తీసుకోవాలంటే సో ఇది ఇంతే స్పీడ్తో ఆ ల్యాప్టాప్ ఉండాలంటే దాదాపుగా 45,000 to 50,000 అయితే పెట్టాల్సి ఉంటుంది. ఇప్పుడు నాకు ఇది చేపిస్తే ఎస్ఎస్డి వేపిస్తే నాకు 3,500 అయింది. ఓకే, తర్వాత నేను కొత్త బ్యాటరీ కూడా వేయించాను. సో ఈ బ్యాటరీకి ఒక 3,000 అయింది. సో దాదాపుగా 7,000లో ఇప్పుడు నాకు మళ్ళీ కొత్త ల్యాప్టాప్ లాగా అయిపోయింది ఫ్రెండ్స్. సో ఇక్కడ చూసుకోవచ్చు, నేను గూగుల్ క్రోమ్ అయితే ఓపెన్ చేస్తాను. సో ఎన్ని సెకండ్స్లో ఇది ఓపెన్ అవుతుందనే చూపిస్తాను. సో ఇన్స్టాంట్గా అయితే ఓపెన్ అయిపోతుంది ఫ్రెండ్స్. ఇంతకుముందు గూగుల్ క్రోమ్ ఓపెన్ చేస్తుంటే నాకైతే తిరిగి ఒక 1 minute ఓపెన్ అయిపోతుండే. సో అంత స్లోగా ఉంటుండే. సో ఇప్పుడైతే చాలా ఫాస్ట్గా అయిపోయింది. ఇంకొకటి ఏంటంటే నేను దాదాపుగా వీడియోస్ అనేది అన్నీ కూడా ఫిల్మోరా నుంచే ఎడిట్ చేస్తాను ఫ్రెండ్స్. సో ఫిల్మోరా ఈ సాఫ్ట్వేర్ని నేను ఓపెన్ చేస్తే నాకు దాదాపుగా 1 minute పైన అయితే తీసుకునేది. ఇప్పుడు జస్ట్ ఇన్స్టాంట్గా వితిన్ సెకండ్స్లో అయితే ఓపెన్ అయిపోతుంది. తర్వాత రెండరింగ్ చేసేటప్పుడు తర్వాత ఎక్స్పోర్ట్ చేసేటప్పుడు కూడా వీడియోని చాలా తక్కువ టైం అయితే తీసుకుంటుంది. సో ఎందుకంటే ఎస్ఎస్డి స్టోరేజ్ చేయడం వల్ల దాంట్లో సపరేట్గా మనం సాఫ్ట్వేర్స్ని తర్వాత ఓఎస్ని కూడా ఇన్స్టాల్ చేయడం వల్ల మనకి ఈ ల్యాప్టాప్ అనేది చాలా ఫాస్ట్ అయితే అయిపోయింది ఫ్రెండ్స్. సో చూసుకోవచ్చు ఇక్కడ లోడింగ్ అనేది కూడా చాలా ఫాస్ట్గా వచ్చేస్తుంది మనకి.
సో చూసిండు కదా ఈ విధంగా మనకు ఫిల్మోర్ అనేది కూడా చాలా ఫాస్ట్గా నాకైతే అయిపోయింది. ఇప్పుడు ఆ ప్రాబ్లం అనేది లేకుండా అయిపోయింది. మీరు ఇక్కడ చూసుకోవచ్చు ఫ్రెండ్స్, సి డ్రైవ్ అనేది కేవలం SSDకి మాత్రమే సపరేట్గా ఉంది. ఆ 119 జీబీలో 119 జీబీలో మొత్తం 76 జీబీ అనేది ఫ్రీగా ఉంది. అంటే విండోస్ 10 వేసిన తర్వాత నాకు అంత ఫ్రీగా ఉంది, ప్లస్ సాఫ్ట్వేర్స్ కూడా ఇన్స్టాల్ చేశాను. సో అది ఓన్లీ SSD మాత్రమే. తర్వాత మిగతా ఈ 4 డ్రైవ్స్ ఏవైతే ఉన్నాయో, సో ఇది ప్లస్ ఇది 500 జీబీ హార్డ్ డిస్క్. సో ఇది సపరేట్గా ఉంటుంది, హార్డ్ డిస్క్ ప్లస్ SSD అనేది సపరేట్గా ఉంటుంది. మీకు చూపిస్తాను సో నా దాంట్లో SSD ఉందా లేదా అనేది. ఓకే, ఫస్ట్ అయితే సిస్టమ్ కాన్ఫిగరేషన్ చూడండి ఫ్రెండ్స్. ప్రాసెసర్ అనేది చూసుకోవచ్చు, ఇంటెల్ Pentium Core 2 డ్యూయల్ ప్రాసెసర్ ఇది. తర్వాత 8 GB మెమరీ, నేను ఇది ఎక్స్ట్రా మెమరీ అయితే వేయించాను దీంట్లో, ఇంతకుముందు 4 GB ఉండే. ఓకే, తర్వాత ఇప్పుడు మీకు ఈ హార్డ్ డిస్క్ SSD ఉందా HDD ఉందా చూపిస్తాను. ఇగో ఇదేమో HDD 500 జీబీది, తర్వాత SSD అనేది 128 GB. సో SSDలో మొత్తం నేను సాఫ్ట్వేర్ అయితే వేసేసాను. సో దానివల్ల నా ల్యాప్టాప్ అనేది చాలా ఫాస్ట్ అయితే అయిపోయింది ఫ్రెండ్స్. జస్ట్ 5 సెకండ్స్లోనే ఆన్ అవుతుంది, తర్వాత 5 సెకండ్స్లోనే షట్ డౌన్ అయితే అయిపోతుంది ఫ్రెండ్స్. చాలా తక్కువగా, అంటే ఒక్కొక్కసారి 10 సెకండ్స్ తీసుకుంటుంది, బట్ నార్మల్గా అయితే 5 to 10 సెకండ్స్ లోపల మనకి బూటింగ్ అనేది అయిపోతుంది. తర్వాత ఏది ఓపెన్ చేసినా కానీ ఫైల్ అనేది చాలా తొందరగా ఓపెన్ అవుతుంది. సో ఈ విధంగా మీ పాత ల్యాప్టాప్ని అప్గ్రేడ్ అయితే చేసుకోవచ్చు ఫ్రెండ్స్. SSD అయితే వేయించండి, 120 GB అయితే ఇనఫ్. సో ఆ 120 GB SSDని ఎక్కడ ఇస్తారనేది కూడా మీకు ఇక్కడైతే చూపిస్తాను. సో మన ల్యాప్టాప్ ఉంటుంది కదా, ల్యాప్టాప్కి CD-ROM అయితే ఇస్తాడు సైడ్లో. సో దీంట్లో అయితే ఇన్స్టాల్ చేస్తాడు ఫ్రెండ్స్. ఇక్కడ CD-ROM ఉంటుంది కదా, సో దీంట్లో ఇన్స్టాల్ చేస్తారనమాట. సో మీకు ఎట్లాంటి ప్రాబ్లం అయితే ఉండదు ల్యాప్టాప్కి. సో ఇన్స్టాల్ చేసిన తర్వాత మీ ల్యాప్టాప్ అనేది మీరే చూస్తారు, చాలా ఫాస్ట్గా అయితే అయిపోతుంది. ఫ్రెండ్స్ చూసిండు కదా నా ల్యాప్టాప్ అనేది SSD వేసిన తర్వాత ఏ విధంగా పనిచేస్తుంది అనేది. SSD స్టోరేజ్ వల్ల ఏంటంటే మనకి ల్యాప్టాప్ చాలా స్మూత్గా, తర్వాత బూటింగ్ కూడా చాలా తక్కువ టైంలో తీసుకుంటుంది అనమాట. సో నాది దాదాపుగా 9 years ఓల్డ్ ల్యాప్టాప్ ఫ్రెండ్స్. సో మీరే చూసుకోవచ్చు ఎంత ఫాస్ట్గా ఉంది. మీరు చూసిండ్రు కదా ఎంత ఫాస్ట్గా ఇప్పుడు రన్ అవుతుంది అనేది. ఒకవేళ మీకు ఇట్లాంటి ఎలక్ట్రానిక్ ఐటమ్స్ ఏదైనా ప్రోడక్ట్స్ కానీ, లైక్ వైఫై రూటర్స్ కానీ, లేకపోతే కీబోర్డ్స్ కానీ, లేకపోతే మౌసెస్ కానీ, ఏదైనా ఎలక్ట్రానిక్ ప్రోడక్ట్స్ పార్ట్స్ మీకు కావాలి అనుకుంటే నా ఛానల్లో అయితే టెలిగ్రామ్ ఛానల్లో జాయిన్ అయ్యి మీరు నన్ను అడగొచ్చు. సో దాని ప్రైస్ మీకు నచ్చితేనే మా దగ్గర నుంచి అయితే ఆర్డర్ చేసుకోవచ్చు ఫ్రెండ్స్. ఈ వీడియో మీకు నచ్చితే తప్పకుండా ఈ వీడియోని అయితే లైక్ చేయండి, అట్లా మీ ఫ్రెండ్స్ తర్వాత మీ రిలేటివ్స్తో కూడా షేర్ చేసుకోండి ఫ్రెండ్స్. ఇంకా నా ఛానల్కి సబ్స్క్రైబ్ చేసుకోకపోతే వెంటనే సబ్స్క్రైబ్ చేసుకోండి, పక్కనే బెల్ ఐకాన్ ఉంటుంది, దాన్ని కూడా ప్రెస్ చేయండి. థ్యాంక్ యూ అండ్ జై హింద్.